ދެން މިހާރު ހަމަ ހަނގުރާމައިގެ މައިދާނަށް ދަތުރު ކުރަން މިއުޅެނީ. ދެން އެކަން ކުރުމަށްޓަކާ މި ސައިފް އަޒްހަރް އަޅުގަނޑުމެންގެ ހަމަ ނިއުސް ރޫމް ވަރަށް ފާހަގަކޮށްލެވޭ ހަމަ އެނަލިސްޓެއް. މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ. އަޅުމެން ހަމަ މި ސައިފްއާ އާއްމުކޮށް މިހެން ބައްދަލުވާއިރުވެސް ބޮޑަށް ހަމަ ބޭރު މި ރާއްޖޭން ބޭރު މި މަސްރަހު މި އެންމެ ބޮޑަށް ހަމަ އަޅުމެންނަށް ފާހަގަ އެކަންތައްތައް ދިރާސާކޮށް، އެ މައުލޫމާތު އަޅުމެންނާ ހިސާބަށް ގެނެސްދިނުމަށް ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވާ ފަރާތެއް ސައިފަކީ. ސައިފް، ދެން ފުރަތަމަވެސް ހަމަ މިކޮޅަށް އައުމާއެކީގަ އަޅުމެން ހަމަ ހިތަށް އެރި ސުވާލަކީ ކޮން ސުވާލެއްބާއޭ ކުރާނީ؟ މިހާރުގެ ދެން މި ހާލަތު އޮތްގޮތުން ހަމަ މި އެންމެ ސުވާލަކުން ވެސް ހަމަ މުޅި ވާހަކަ އެއްކޮށް މުޅި މައުޟޫ އެއްކޮށް އެހެން މިހެން މި ދަނީ. ދެން މިހާރަށް ބަލާލާފަ ކަމަށް ވާނަމަ ސީޒް ފަޔަރއަކަށް ގޮއްސަ މިއޮތީ. އެހެންނަމަވެސް މީ ހަގީގަތުގައި ސީޒް ފަޔަރއެއްތޯ؟ ކިހިނެއްތޯ މިހާރު މަސްރަހު މި ފެންނަނީ؟ އާދެ، ތި ފާހަގަކުރި ގޮތަށް ދެން ވަރަށް ގިނަ ކަންކަން އެބަ ހިނގަމުންދޭ. ވަރަށް ގިނަ ކަންކަން. ދެން ސީޒް ފަޔަރއަކަށް މި ދާން މި ހަމަޖެހިގެން މިދިޔައީ މި ހަނގުރާމަ ފެށިތާ 40 ވަނަ ވީ ދުވަހު. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް މިހާރު ދެން މައިދާނަށް ބަލާއިރުގަ މި އެމެރިކާޔާ އިޒްރޭލުން އީރާނަށް ދެމުން ގެންދިޔަ ހަމަލާތައް މިވަނީ ހުއްޓާލާފަ. މި ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެހެން ދިމާލަކަށް ހަމަލާތައް ވަރުގަދަ ކުރުން ކުރި ތަން. ދެން އޭގެސް ވަރަށް ބޮޑެތި އޮޅުންބޮޅުންތައް އެބަހުރި. މިސާލަކަށް މި އެމެރިކާގެ ރައީސް އިއުލާން ކުރެއްވީ މި ސީޒް ފަޔަރއަކަށް ދާން ނިންމި ކަމަށް. އޭރު އަދި އީރާނު ޖަވާބެއް ނުދޭ. އީރާނުގެ ޖަވާބު ވެސް އައި ފަހުން. އިޒްރޭލުން ވެސް 4 ގަޑިއިރު ފަހުން ޖަވާބު، އެމީހުންގެ ބޮޑުވަޒީރުގެ އޮފީހުން އެއްޗެއް ބުނެފަ މިވަނީ. އެހެންވީމަ، ވަރަށް އަނެއް އޮޅުންބޮޅުން ބޮޑު ގޮތަކަށް މި ކަންކަން ހިނގަމުން އަދިވެސް ދަނީ. އެއީ އެމެރިކާއިން މިހާރު ބުނަމުން މިދަނީ، އެމީހުން ޕްރެސް ކޮންފަރެންސް ވައިޓް ހައުސްގަ ރޭގަ ބޭއްވި ހިސާބުން މި އެނގުނީ، އީރާނުން ހުށަހެޅި 10 ނުކުތާގެ ޕްލޭން، ފުރަތަމަ ޕްލޭނަށް އެމެރިކާއިން ދެކޮޅު ހެދި ވާހަކަ. ދެން ދެވަނަ ޕްލޭނަށް ކަމަށް އެމީހުން އެކްސެޕްޓް ކޮށްފަ މި އިންނަނީ. ދެވަނަ ޕްލޭނަކީ ކޮބައި ކަމެއް ނޭނގެ. މި ފެންނަނީ އަޅުގަނޑުމެންނަށް މީޑިއާއިން ހަމަ އެކައްޗެއް. މި އީރާނުގެ ފަރާތުން ވެސް ހުށަހަޅާފަ މިވަނީ ހަމަ އެއް ވާހަކަތަކެއް ހިމެނޭ ޕްލޭންތަކެއް. ދެން އެ ޕްލޭން އެމެރިކާއިން ހުށަހަޅާފަ މިއިނީ 15 ޕޮއިންޓް. އީރާނުން 10 ޕޮއިންޓް. އީރާނުގެ ޑިމާންޑްތަކެއް ބަދަލެއް ނުވޭ، އެއީ ޔަގީންވާ ކަމެއް. އެހެންވީމަ މި ވައިޓް ހައުސްއިން އެ ދައްކާ ވާހަކައަށް އޮޅުންބޮޅުންތައް އެބަހުރި. އިއްޔެ ޕްރެސް ކޮންފަރެންސް ބާއްވާފައިސް ވީ އެގޮތަށް ވާހަކަ ދެއްކި. އެހެންވީމަ މި އެކަމަކު ސީޒް ފަޔަރ އޮތީ އިން ޕްލޭސްގަ ވާހަކަޔަކީ ހަމަލާތަކެއް މިހާރު ބަދަލެއް ނުކުރެވޭ. ދެން އޮތީ ދެފަރާތުން މި ހުށަހަޅާފަ ހުރި ވާހަކަތަކަށް އެ ދޭތި އެއްކޮށްލަން ޖެހޭނެ. އެއްކުރެވޭނީ ވާހަކަ ދައްކައިގެން. އެހެންވެ މިހާރު އޮތީ އިސްލާމާބާދް ޕާކިސްތާނުގެ ވާހަކަތައް ހޮނިހިރު ދުވަހު ހެނދުނު ފަށާ ގޮތަށް ޕްލޭން ކުރެވިފަ މިއޮތީ. އެހެންވީމަ އެއީ އެއްކަންތައް. މި އެކަމަކު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އީރާނުން ހުށަހަޅާފަ ހުރި ކަންތައްތައް ތެރޭ އެބަ ހިމެނޭ މި އީރާނުގެ، އީރާނަށް އެހީތެރިވާ އީރާނުގެ ގާތް ދެން ސަރަހައްދުތައް ނުވަތަ ޖަމާއަތްތަކަށް، ގައުމުތަކަށް ދޭ ހަމަލާތައް ހުއްޓާލަން. އޭގެ މާނަޔަކީ މިވަގުތު މި އީރާނުގެ ހުށަހެޅުން އައިއިރު އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔަ ލުބްނާން. މިސާލަކަށް ޔަމަނަކަށް ހަމަލާ ނުދޭ، ޔަމަނުގެ ހޫސީންގެ ވާހަކަ އެބަ އާދެ މީގެ ތެރޭ. ޣައްޒާ، ފަލަސްތީނުގެ ވާހަކަ ނާދެ. ހަމާސްގެ ވާހަކަ މި އަންނަނީ. ދެން މި އިންނަނީ ހިޒްބުއްލާގެ ވާހަކަ. އީރާނު ހުށަހަޅާފަ މީނީ ލުބްނާން ދޭ ހަމަލާތައް ހުއްޓާލަ. އެކަމަކު 12 ގަޑިއިރު ފަހުން އެ ޖަވާބު އެމެރިކާ ސަރުކާރުން ދީފި. ތިމަންނަމެން އެއްބަހެއް ނުވަމޭ އެކަމަކަށް. މިހާރު އަޅުގަނޑަށް ފެނިގެންދިޔަ އިޒްރާއީލުން އެމީހުންގެ ހަސަދަ ފިލުވުމުގެ ޖަރީމާއެއް ގޮތުގަ ގާތްގަނޑަކަށް 250 ވަރު ގިނަ އާއްމު މަރުވި ހަމަލާތަކުގަ 701,000 ވަރު ގިނަ މީހުން ޒަހަމްވި. އާއްމު އެތައް އިމާރާތަކާ ގެތަކަށް ހަމަލާދީ ވަރަށް ބޮޑެތި ޖަރީމާތައް ހިންގާފަ. ވަރަށް ހިތާމަ ހުރި. ދެން ކޮންމެއަކަސް ހަމަ ލެބްނާންގެ ވެރިރަށް ބެއިރޫތަށް ހަމަ ތަކުރާރުކޮށް ހަމަ ހަމަލާތައް މި ދެމުން އަންނަ ހަބަރު އަޅުމެންވެސް ލިބިގެން މިދަނީ. ދެން މިހާރު މި އަޅުމެން މި ދެއްކީ ފުރަތަމަ މި ޕީސް ޑީލްގެ ވާހަކަ ދެއްތޯ. ދެން މި ތި ފާހަގަކުރެއްވި އެއާ ގުޅިގެން މި ނުކުންނަ ނަތީޖާތައް. ދެން ކޮންގޮތަކަށްތޯ ސައިފް ލަފާ ކުރައްވަނީ މީތި ޕްލޭ އައުޓް ވެގެން ދާނީ މި އަންނަން އޮތް ހަފްތާތަކުގަ؟ މިހާރު މި މަސްރަހުގެ އެކި އެކި ދިރާސާ ކުރާ ފަރާތްތައް ވަރަށް ވަރަށް ބޮޑަށް މީގެ ތެރެއަށް ވަދެގެން މި ކަން ބަލަމުންދާ ފަރާތްތަކުގެ ވާހަކަތަކަށް ބަލާއިރުގަ މި އީރާނު ހުށަހަޅާފަ ހުރި މިސާލަކަށް އަޅުގަނޑުމެން ފެނިގެންދިޔަ އީރާންގެ ފުރަތަމަ ހުށަހެޅުމާއެކު އެމެރިކާގެ ރައީސް އޭނަގެ އަމިއްލަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްގަ ލިޔުއްވީ ވޯކަބަލް އެއްޗެއް ކަމަށް. ވާހަކައަކީ ވާހަކަ ދައްކައިގެން މި ދެއްކި ދާނެ ކަންތައްތަކެއް ކަމަށް އެއީ. އެކަމަކު ފަހުން މިވަނީ އެކަންކަމަށް ދެކޮޅު ހަދާފަ. މިސާލަކަށް އެމެރިކާގެ ހުރިހާ އަސްކަރީ ބޭސްތައް އެބަޖެހޭ މެދުއިރުމަތިން ބޭރުކުރަން. މި އެއީ އެމެރިކާ އެއްބަސް ވާނެތޯ އެކަމަށް. ދެން އަނެއްކަމަކީ، މިސާލަކަށް އީރާނަށް ލިބުނު ގެއްލުންތަކުގެ ބަދަލު މި ހޯދުން. މިކަހަލަ ކަންތައްތަކެއް އެބަހުރި އެމެރިކާއިން އެއްބަސް ނުވާނެ. އެހެންވީމަ، ގިނަ ތަޖުރިބާކާރުން ވިދާޅުވަނީ މި ފުރުސަތު ވަރަށް ކުޑަކަމަށް އެއްބަސްވުމަކަށް ދިޔުމުގެ ފުރުސަތު. މި މިސާލަކަށް ދާއިމަށް ހަނގުރާމަ ހުއްޓާލުން އަނެއް ގެރެންޓީއެއް އެބަ ދޭންޖެހޭ. އެ ގެރެންޓީ އީރާނުން ބޭނުންވަނީ އަލިފްދާލުގެ ސަލާމަތީ މަޖިލިސް ތެރެއިން ފާސްކުރާ ގަރާރަކުން. އަދި އާދައިގެ ގޮތަކަށް އެއްބަސްވަނީކީ ނޫން. އޭތި އެބަޖެހޭ އަލިފްދާލު ތެރެއަށް ވެސް ވައްދާ. އެހެންވީމަ، އެމެރިކާއިން އެކަން ކޮށްފާނެތޯ؟ އެއީ އުފެދޭ ސުވާލެއް. އެހެންވީމަ، މި ހޮނިހިރު މި ފަށާ ވާހަކަތަކުން ކިހާވަރެއްގެ ނަތީޖާއެއް ނުކުމެދާނެތޯ؟ އެއީ އަދިވެސް ހަމަ ސުވާލު އުފެދޭ ކަމެއް. ހޮނިހިރު ދުވަހާ ހިސާބަށް މި މަޝްވަރާތަކަށް ގޮސްދާނެ ބާވެސް އެއީ ވެސް އުފެދޭ ސުވާލެއް ނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް މިސާލަކަށް މި ވަފްދުތައް މިހާރު ދާން ފަށައިފި. މި މުޅި އިންޓަރނޭޝަނަލް މީޑިއާ ވެސް އެބަ އިސްލާމްއާބާދަށް ދަތުރު ފަށައިފި. ދެން އެންމެންގެ ފޯކަސް މިވަގުތު ހުރީ އިސްލާމްއާބާދަށް. މި އެކަމަކު މި ނަތީޖާއެއް ނުކުމެދާނެތޯ؟ ނުވަތަ ވާހަކައާ ހިސާބަށް ދެވިދާނެތޯ؟ އެވެސް އުފެދޭ ސުވާލެއް. ދެން ޕާކިސްތާނަކީ މީޑިއޭޓަރ މީގަ ދެއްތޯ؟ އެހެން ޕާކިސްތާނަށް މީޑިއޭޝަންގެ ދައުރު ކިހާވަރަކަށް އަދާ ކުރެވޭނެތޯ ވެސް އެވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތުން ބަލަން ޖެހޭ ކަމެއް. އީރާނާ ދެން ޕާކިސްތާނާ އޮންނަ އަޚުވަންތަ ގުޅުމުގެ ނަތީޖާ މި.